นั่นฮะ เขาเอิ้นว่าความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เห็นบ่ นั่น ว้าย สองดอกหม่องนี้ โอ้ย พี้อีก พี่น้องจ๋า นั่น เห็นไหมล่ะ เห็นบ่ เห็นบ่ นี่ สามดอก สามดอกเลยจ้ะ ตรงนี้นะคะ อุ้ย พ่อแม่พี่น้อง อุ้ย ขอโทษขออภัย เบิ่ง เบิ่ง หันไปเบิ่ง เห็นหยังฮู้บ่ เห็นงู พ่อแม่พี่น้อง งูพิษคักๆ พุ้นน่ะ เจ้าเบิ่ง โอ้ย มาเด้อขวัญเอ้ย เงินทองไหลมาเทมา มันหายากยากเด้ งูเดนมาร์ก แต่ว่าเฮาเริ่มย่างป่าดู เฮาก็เริ่มเห็นล่ะพี่น้องจ๋า พุ้นน่ะ เห็นบ่ ป๊าด สิโธ่ งูบักแตง พุ้นน่ะ ตัวบักใหญ่หนึ่ง บ่กล้าเข้าไปใกล้เด้อจ้ะเด้อ เพราะฮู้อยู่ว่าเป็นงูพิษจ้ะ พ่อแม่พี่น้องจ๋า พุ้นน่ะ งูจ้ะ งู กำลังสิย่างกลับบ้าน พ่อแม่พี่น้องเอ้ย ให้ข้อยถืกหวยรวยเบอร์ ให้ข้อยถืกแจ็คพอตรางวัลที่ 100 ล้านเด้อ ข้อยบ่เอาเด้อ 1 ล้าน 2 ล้านน่ะ ข้อยสิเอา 100 ล้านพุ้นเด้อ ข้อยเป็นคนโลภมาก ถ้าบ่ถืกก็บ่ต้องถืกเลย พ่อแม่พี่น้องจ๋า พุ้นน่ะ งูจ้ะ งู งูเดนมาร์กเด้อ นะ พุ้นน่ะ กำลังสิพาพ่อแม่พี่น้องย่างกลับบ้าน ย่างมาหันมาเบิ่งน่ะ พุ้นน่ะ พุ้นลาวมาขดอยู่พุ้นน่ะ ลาวมาตากแดด พ่อแม่พี่น้องจ๋า พุ้นน่ะ อุ้ย โตนี่คือสิยาวคักล่ะ พ่อแม่พี่น้อง โตเนี่ยสงสัยจะยาวมาก พุ้นน่ะ ซูมให้เบิ่งใกล้ๆ เด้อ พุ้นน่ะ กะย้านอยู่เด้อพี่น้อง แต่ว่าอยากถ่ายให้เห็นให้เบิ่งนำจ้ะ พ่อแม่พี่น้องจ๋า พุ้นน่ะ แล้วลาวได้ยินแล้ว ลาวกำลังสิอันนี้หัวไปแล้วจ้ะ พ่อแม่พี่น้อง ไป ทางไผทางมันเด้อจ้ะ ทางไผทางมันเนาะ บ่ได้มาลบหลู่ บ่ได้มารบกวน บ่ได้มาเฮ็ดหยัง ถ่ายให้พ่อแม่พี่น้องเบิ่งซื่อๆ ให้โชคให้ลาภลูกหลานเด้อ เจ้าที่เจ้าทางเอ้ย ไปละจ้ะ ไป ทางไผทางมันเด้อ พ่อแม่พี่น้องเอ้ย เห็นก็เลยอยากถ่ายให้เบิ่งงูเดนมาร์กนี่ล่ะจ้ะ สวัสดีจ้า พ่อแม่พี่น้องจ้า วันนี้มาดามเห็ดพามาจอบป่าเห็ดเผิ้งหวานอีกแล้ว แห้งปานใดก็มา พ่อแม่พี่น้อง มาจอบเพิ่นว่าเพิ่นออกละไป พุ้นน่ะ โอ้ย ก่อนเข้าไปในป่าก็สิถ่ายดอกไม้ให้เบิ่งเนาะ จักว่าเขาเอิ้นต้นหยังบ่ฮู้ แต่ที่รู้ๆ แล้วสวยจ้ะ พ่อแม่พี่น้องจ้า มาลุ้นนำกันให้มาดามมันหมานเด้อจ้ะเด้อ พ่อแม่พี่น้อง จักสิหมานบ่หมานล่ะ มันแห้งเนาะ พ่อแม่พี่น้อง มันแล้งคักปีนี้จ้ะ พ่อแม่พี่น้องจ้า แต่ว่าก็ต้องมาจอบจ้ะ เพื่อเพิ่นออกเนาะจ้ะเนาะ ว้าย พี่น้อง นี่ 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 ดอกแรกแหกหมาน เกือบแม่นบ่เห็นลาว พ่อแม่พี่น้อง น้อยคักน้อยแน่นี่แหม โอ้โห เนาะ มันอยากออกคัก หม่องนี้มันซุ่ม มันเลยออก หม่องข้างนอกๆ เนี่ยเพิ่นออก เพราะว่ามันซุ่ม ดินมันซุ่ม สิได้แนมดีๆ ได้บัดนี้ เป็นสัญญาณที่ดีนะจ้า ดอกที่สอง พ่อแม่พี่น้อง อุ้ย โอ้ย ส่ำนี่ก็ดีใจล่ะ เห็นดอกใหญ่ๆ แน่เด้อ เนาะ ออกมาให้ลูกให้หลานได้เก็บแน่เด้อ ดอกใหญ่ๆ นั่นนะ ว้าย พี่น้อง เบิ่ง เบิ่ง หมู่เจ้าเบิ่งเนี่ย ฮอยคนเหยียบเด้อนี่ แสดงว่ามีคนมาเก็บแล้วบ่ เอ้า ได้เก็บแต่ลูกเพิ่นนี่ละพี่น้อง เห็ดมันหากะออก นี่ รุ่นนี้ล่ะ ข้อยสิไปแกงดอกละค่ำนี่ จั่งใดก็ซ่างขอให้ได้เนาะ ยังไงก็ช่าง สิดอกใหญ่ดอกน้อยก็ขอให้ได้เก็บ สามดอกแล้ว เอาหาซอยกันเด้อบัดนี้พี่น้องจ๋า มื้อนี้สิได้เก็บแต่ลูกเห็ดเผิ้งหวานเด้อพ่อแม่พี่น้องเด้อ นี่ ได้เก็บแต่ลูกเขานะคะ นี่ ลูกเพิ่นอีหลีพ่อแม่พี่น้อง เอาไปแกงใส่บักบวบ นี่ นั่นก็น้อยโพด ข้อยก็สิบ่เอาแล้วดอก น้อยคักหลาย น้อยแฮง จ่งไว้ เพื่อคนอื่นเพิ่นมาเก็บนำ คือกันกับเพิ่นกำลังแตะความซุ่ม เพิ่นกำลังขึ้นนี่แหม ได้สี่ดอกแล้ว เอ้า เหลือตนเห็ดพ่อแม่พี่น้องเอ้ย ลาวอยากเกิดคักอยู่เด้อ แต่ลาวเกิดบ่ได้เนาะ นี่พ่อแม่พี่น้องเอ้ย เบิ่ง ข้อยสิเอาไปแกงดอกละค่ำ เอาไปแกงดอกละค่ำ ดอกละค่ำ ดีกว่าบ่ได้กินเนาะพ่อแม่พี่น้องจ๋า ดีกว่าบ่ได้กินนี่ ยิ้ว เห็ดหายาก มันแล้งจ้ะ ปีนี้เดนมาร์กแล้งจริงๆ แล้งคักแล้งแน่เนาะพี่น้องเอ้ย จั่งได้สิได้เก็บเห็ดให้พ่อแม่พี่น้องเบิ่ง เกาลัดพี่น้องเอ้ย ที่ เนี่ยละแกงแซ่บ นี่ ดอกน้อยๆ เพิ่น รุ่นนี้ละมันแซ่บ อ้าว พ่อแม่พี่น้องเอ้ย ส่ำนี่ก็ได้เก็บอ้ายนั่น เห็ดหัวขาดซ้ำ เอ้ย เจ้าก็ได้มาดามเอ้ย นี่ มีอีกบ่คะ พุ้นน่ะ ดอกน้อยๆ เพิ่น มา โอเค นี่ พ้อเห็ดหยังบ่ฮู้ คล้ายๆ เห็ดเผิ้งเด้ คิดว่าบ่แม่นดอกพี่น้อง ไม่ใช่หรอก โอ้ ไม่รู้เห็ดอะไร โอ้ เห็ดตายเบื่อเด้อจ้ะเด้อ บ่แม่นเห็ดเผิ้งจ้ะ ไม่ใช่เห็ดผึ้งนะจ๊ะ โอ้ย อย่าหลอกข่อยอีกเด้อนี่ นี่ก็บ่แม่นจ้ะ บ่แม่น จั่งใดก็บ่แม่น ไม่ใช่ค่ะ ไม่ใช่ ไม่ใช่ค่ะ ไว้ ดอกนี่โอเคอยู่จ้ะพี่น้อง ไม่ฟาวจ้ะ ไม่ฟาว อุ้ย ตาฮักหลายเธอ ได้เก็บเธอก็มีแฮงก็ชื่นใจแล้วล่ะ เนี่ยถือว่าใหญ่สุดของมื้อนี้เลย ถือว่าเธอน่ะใหญ่สุดเลยนะ สิเก็บเล็กผสมน้อยไปนี่ละ เดี๋ยวสิ ดอกนี่มันน้อยโพดเอ้ยพี่น้องเอ้ยเนาะ โอ้ย จ่งไว้ซะ น้อยคักหลายก็เลย ก็อยากเอาอยู่นั่นล่ะ แต่ว่าจ่งไว้ซะ เห็นหยังบ่นี่พี่น้อง นี่ดอกหนึ่ง แน่ หลวงจีนน้อย ดอกนี่ก็ดอกโอเคอยู่พุ้นน่ะ เฮ้ย มา แพทย์สิพามาเฮ็ดความสะอาดเห็ดของเฮา พาหาต่ออยู่พอได้แกงเนาะพี่น้อง มีบักบวบอยู่หน่วยหนึ่ง สิแกงใส่บักบวบ สิแกงใส่อิหยังก็ว่ากันไป ถ้าเบิ่ง มีผักอีตู่นำ เดี๋ยว แต่ว่าสิไปหาเรื่อยๆอยู่ ได้เห็ดมันปูดอกหนึ่ง บ่ได้เก็บ แต่ว่าบ่ได้ให้เบิ่งนำซ้ำ โอ้ย มัน หาลางเทื่อมันบ่ได้เปิดกล้อง มา หลายหน่อยก็พาเก็บคือเก่า ก็ฟินคือเก่าเนาะจ้ะเนาะ พ่อแม่พี่น้องเอ้ย เฮ็ดจั่งใดได้มันแล้งเนาะ เบิ่งตามแล้งนี่ล่ะเนาะ ประเทศอื่นเพิ่นซุ่มจ้ะ ประเทศเดนมาร์กมันบ่ค่อยมีหิมะ ประเทศเพิ่นเห็นบ่ เดนมาร์กกัน เก็บผักเก็บหญ้าจนว่าเพิ่นยังหิมะตกอยู่เลยจ้ะ บัดทีนี้มันเลยเฮ็ดให้ความซุ่มชื้นเพิ่นมีหลายกว่า เดนมาร์กแทบสิบ่มีหิมะเลยเด้อจ้ะเด้อ ถึงฝนเพิ่นบ่ตกเพิ่นก็ยังมีความซุ่มชื้น เพราะว่าป่าเขาดึงดูด ดึงซับความเย็นไว้ เขาดูดไว้เนาะ พอแบบ เขาก็เลยสามารถมีความชุ่มชื้น เห็ดมันก็เลยสามารถเกิดได้จ้ะ ไม่เป็นไร นี่ อี ได้กินคือเก่า จักไอ้ฝน ได้ยินข่าวว่าฝนสิตกอยู่ ตกมายามใดก็ได้เก็บยามนั่นล่ะ ออกคือเก่าหั่นล่ะพี่น้อง เก็บช้าเก็บเร็วก็ได้เนาะ อันนี้เห็ด เห็ดเผิ้งเกาลัด ดอกงามงามเนาะ ป่ามันแห้งมันแล้ง ฝนตกบ่พอ ความชุ่มชื้นบ่พอ เห็ดก็เลยออกบ่ได้ หัวได้หลายดอกอยู่เด้อ เห็นว่าก็ได้ สอง สี่ หก หกดอก เจ็ดดอก แปดดอก ได้แปดดอกแล้ว นี่ถ้าเป็นดอกใหญ่ก็เต็มกะต่าละมั้ง แปดดอก เอาละ อันนี้ฝาแฝดเด้อจ้ะ เก้าดอก แล้วก็ได้เห็ดอันนั้นสามสี่ดอก เห็ดเกาลัดเนาะ แล้วก็เห็ดมันปูดอกหนึ่ง เห็ดมันปูก็แห้งเหี่ยวเบิดได้ดอกเดียว แล้วก็สิบ่เปิดกล้อง โอเค ส่ำนี้ก็แกงกินแซ่บๆแล้วเนาะ ไป ลุ้นต่อเด้อจ้ะเด้อ ได้อีกแล้วจ้า เอ้ย บ่ได้รอให้เจ้าใหญ่ล่ะเด้อ เพราะข่อย เดี๋ยวเผื่อข่อยบ่ได้มา ข่อยก็สิบ่ได้เก็บเจ้าแล้ว มื้อนี้พาพ่อแม่พี่น้องเก็บเห็ดวัยรุ่นเด้อจ้ะเด้อ รุ่นละอ่อน อ่อนแฮงนี่ อย่าไปหาเด้อดอกใหญ่นี่ ได้ดอกน้อยๆ ตะออตะแอดอกส่ำนี่ล่ะ ดอกละคำเนาะจ้ะเนาะ อุ้ย นี่ที่สุดของที่สุดของวันนี้เลยจ้ะ นี่ ใหญ่ขึ้นมาหน่อยหนึ่งพ่อแม่พี่น้องเอ้ย นี่จ้า พ่อแม่พี่น้องมาเด้อ มาเด้อ นี่ได้เก็บเห็ดฟินๆแล้ววันนี้ เอ้า ส่ำนี่ข่อยก็ฟินแล้ว นี่ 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 อยู่หม่องนี้นี่หลายดอกอยู่จ้ะพ่อแม่พี่น้องจ้ะ โอ้ พี่อีก พี่อีก พี่น้อย ไอ้ยะ ว้าย โอ้ย แจ็คพอต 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 นั่น นี่ เห็นไหมคะ เห็นบ่ เห็นบ่ นั่นน่ะ เขาเอิ้นว่าความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เห็นบ่ นั่น ว้าย สองดอกหม่องนี้ โอ้ย พี่อีก พี่น้องจ๋า นั่น เห็นไหมล่ะ เห็นบ่ เห็นบ่ นี่ สามดอก สามดอกเลยจ้ะ ตรงนี้นะคะ นี่ เลิศค่ะ เลิศ นี่ อุ้ย นี่ หลวงจีน นี่ ไอ้ยะ โอ้ย ฟิน ฟิน นี่จ้ะ พ่อแม่พี่น้องจ๋า ตรงนี้นี่ จุดนี้คือสามดอกเลยเด้อ นี่ อวบๆ สวยๆ เลยเนาะ ว้าว ปิดไว้ ปิดไว้ พ่อแม่พี่น้อง มีอีกบ่คะ ปิดไว้ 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 แล้วก็สิให้เบิ่งหยังอีกเด้อ ดอกน้อยๆ เพิ่นหลายหลาย พ่อแม่พี่น้อง เดี๋ยวเด้อ โอ้ มาถึงจุดนี้นี่ คือส่งหมานนี่ โอ้ย เอาบ่นี่ โอ้ย เอาซะ เห็นแล้วแหม แต่ว่าสิจ่งไว้อยู่เด้อ เพีย เห็นหลายดอกอยู่ พี้ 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 เนี่ย หลายดอกอยู่จ้ะ จ่งไว้อยู่นะ อย่าด่ามาดามเด้อ ถ้าบ่เก็บข้อยก็บ่ได้เก็บเด้อนี่ นี่ เฮือนข้อยบ่ได้อยู่ใกล้ๆ เด้อ นี่อีกจ้ะ กลัวข้อยสิมานี่ เพราะคันมันมีหลายๆ ก็น้อยส่ำนี่ก็สิบ่เก็บดอกเนาะ แต่ว่านี่มันบ่มี เฮาเลือกบ่ได้ เฮาก็ต้องเก็บจ้ะ พ่อพี่น้องจ้ะ อุ้ย หมานหมานหม่องนี้เนาะ นี่ ฟินฟินเลยจ้ะ ดอกใหญ่เติบ โอ้ หม่องนี้ทรงคือพี่น้อง หลายดอก หลายดอก ทรงคืออยู่ตะละ นี่จ้า นี่ดอกหนึ่งเด้อ ค่อยๆ นะจ๊ะ เดี๋ยวพาเก็บ มันต้องเบิ่งดีๆ พี่น้อง ถ้าเบิ่งบ่ดีนี่ บ่ได้กินคักๆ ซะละ เห็นอยู่ไสอีก นี่ นี่พี่น้อง เห็นบ่ นี่ หลายดอกเลยจ้ะ นี่ เห็นบ่ อันนั้นน้อยโพดบ่ โอ้ย จิ้มเอาโลดละ คลิปนี้ด่ามาได้เด้อ ด่าโลดเด้อพี่น้องเอ้ย ด่าข้อยโลด ข้อยก็เก็บน้อยอีหลีล่ะ บ่เก็บข้อยก็บ่ได้เก็บเด้ คันข้อยบ่เก็บน่ะ ข้อยสิบ่ได้เก็บเลย หมู่เจ้าก็สิบ่ได้เบิ่งเลย แต่ว่าผู้มักก็สิว่าเก็บโลดมาดามเนาะ ก็ต่างคนต่างความคิด แต่ว่าคอมเมนต์ได้จ้ะ ด่าได้ แต่ว่าก็ลึกๆ แล้วก็มันก็เล็กจริงๆ ค่ะพี่น้องค่ะ โอเค หาต่อเด้อจ้ะเด้อ โอ้ย ฟินอยู่ได้ล่ะ เนาะ อุ้ย ได้กินแกงเห็ดแล้ว เอ๊ะ หมานหมานหมาน พี่น้องเอ้ย นี่ หมานแล้วจ้ะ หมานแล้ว โอ้ย อันนี้ก้อนหิน โอ้ย เห็ด เห็ดคือก้อนหิน บอกข้อยดู เอ้า อ้าว เห็ดฮอยคนตัดตัวนี้ ว้าย ฮอยเห็ด ฮอยคนตัด เอา ยังมีคนมาหาคือกันบ่ยะนี่ โอ้ย ข้อยนึกว่ามีแต่ข้อยมาหา โอ้ย นี่จ้ะ บ่งบอกถึงว่าเห็ดอยากออกคักแล้วพ่อแม่พี่น้อง นี่ นี่สองดอก แต่มาดามเอาดอกเดียวเด้อ อีกดอกหนึ่งน้อยหน่อย น้อยคักโพด เดี๋ยวเพิ่นเริ่มได้เก็บแล้วเพิ่นกะ อันน้อยคักโพดว่า ดอกเห็ดเริ่มใหญ่ขึ้นมาหน่อยหนึ่งอะนะ มาดามเอ้ย ตามศาสตร์เล่านั่นล่ะพี่น้องเอ้ย ตามศาสตร์มาดามเห็ดเนาะ อย่าถืออย่าซ่าเด้อพี่น้องเอ้ย อย่าถืออย่าซ่า มาลุ้นกันต่อนะคะ เดี๋ยวอีกจักหน่อยค่อยพาตัดขา ไอ้ยะ แม่นบ่ล่ะ อุ้ย แม่นแม่น พ่อแม่พี่น้อง ว้าว ไหว โอ้ย นี่รุ่นนี้มันบ่น้อยแล้ว มันใหญ่แล้ว โอ้ย โอ้ย มีแฮงใจเด้เนาะ มีแฮง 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 มีแฮงหลาย นี่จ้า พ่อแม่พี่น้อง โอ้ ข่อยหมานแล้วเด้อ ข่อยหมานแล้วเด้อ นี่ ข่อยถือว่าข่อยหมานแล้วนะ ถึงสิดอกน้อยก็เหอะนะ เนี่ย มันก็บ่น้อยคักปานใดดอก คลำเบิ่ง คลำเบิ่ง บ่ทันออกคักปานใดดอก นี่จ้ะ พ่อแม่พี่น้อง งัดทางงัดเอาเลย นี่ ถือว่าสวยนะคะ ถือว่าโอเคจ้า เนาะ นี่ หมาน โอ้ย นึกว่าดอกใหญ่ ดอกน้อยๆ นึง มาลุ้นนำกันเด้อพี่น้องเด้อ ว่าลาวสิดอกใหญ่ดอกน้อย โอ้ย ดอกน้อยๆ นึง นี่ โอ้ย ถืกแล้วแล้วก็เอาเลยซะ แม่นอยู่เด้อนั่น เห็ดเผิ้งหวานเด้อจ้ะ เดี๋ยวพ่อแม่พี่น้องจะมันแม่นบ่ล่ะมาดาม แม่น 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 ใช่อยู่จ้า หม่องใดมันซุ่มลาวก็ออกเนาะจ้ะเนาะ ตรงไหนที่ซุ่มเขาก็ออกได้ นี่ นี่ เห็นบ่ นี่ แต่ดอกงามๆ เห็ดกำลังออกพี่น้องเอ้ย เบิ่ง นี่ จ่งไว้อยู่ดอกหนึ่ง เอา เนี่ย อีกดอกหนึ่ง น้อยโพดดอกนั่น เอาแต่ดอกนี้เนาะ นี่ เอาดอกนี้ เอาดอกนี้ก็น้อยคือกันล่ะ แต่ว่าก็ขอเก็บซะเนาะ เก็บซะ เกือบแม่นเจ้าบ่ได้เมือนะข่อย แดดมันสะท้อนแสง พ่อแม่พี่น้องเอ้ย เกือบแม่นบ่เห็น ขาวเป็นแว่นอยู่พุ้นน่ะ เก็บเล็กผสมน้อย นั่น เห็นไหมล่ะคะ นี่ ผวน เลิศค่ะ เลิศ เอาล่ะจ้ะ พ่อแม่พี่น้อง หมานหมาน นี่ถ้าเป็นดอกใหญ่เนาะจ้ะเนาะ บ่หวาดบ่ไหวได้หล่นกะตาเลย ตอนนี้เฮาก็สุดยอดความหมาน เห็ดมันกำลังออก มันก็ออกได้ส่ำนี่ล่ะ มันแห้งเนาะจ้ะเนาะ โอ้ย ถือว่าฟินเด้นี่เนาะ พ่อแม่พี่น้อง เดี๋ยวพอแกงอยู่ เห็นว่าก็ได้นี่ แกงใส่หน่อไม้ แกงใส่บวบเนาะ สุดยอดจ้ะ สุดยอด อู้นั่น เฮ้ย คือตัดออกหลายแท้มาดาม แล้วก็เห็ดงามงามเด้อพี่น้องจ้ะ มันบ่เป็นแมง เห็ดมันหากะออก โอ้ย ตัดออกแล้วเหลือส่ำใดน้อนี่เนาะ เอาส่ำนี่ละ เอาส่ำใดก็เอาส่ำนั่นละ เบิ่งส่ำนี่ไปก่อนเด้อพี่น้องเอ้ย หมู่เจ้า ส่ำนี่มาดามก็ย่างหาอัน จนเห็นให้หมู่เจ้า เก็บให้หมู่เจ้าได้เบิ่งอะนะ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น ย่างมานึกว่าสิบ่มีเห็ดพ้อดอกจั่งใดก็ได้เก็บคือเก่าเนาะจ้ะเนาะ ฟินบ่ล่ะ ฟินฟินเนาะจ้ะเนาะ ฟินคือเก่า ลางดอกก็ใหญ่อยู่เด้อ เห็นบ่ นี่ ดอกใหญ่อยู่เด้อจ้ะเด้อ นี่ ได้ดอกใหญ่หลายดอกอยู่นะคะ นี่ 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 เป็นไงคะ นะ อันลืมบอกมากับอ้าย อ้ายนั่งรออยู่ในรถ ลาวขาบ่ดีพี่น้อง แต่ลาวก็อยากมานำ อากาศมันดี เพิ่นก็เลยอยากอันมานำจั่งซี้นะ ก็เลยว่าพากันเล่นๆมา แบบว่าขับรถเล่นๆมาเรื่อยๆ เนาะ มาจอบเบิ่งเห็ด ก็หมานอยู่ได้ล่ะเนาะพี่น้องจ๋า ก็มีเห็ดให้ได้เก็บอยู่ แต่มีฮอยคนเก็บไปอยู่ สงสัยเพิ่นเก็บเอาดอกใหญ่ไปเบิดแล้ว ก็บ่ใหญ่ปานใดดอก เบิ่งฮอยจากตัดขารุ่นนี่ล่ะ ฝรั่งกับฝรั่งเถาะ ถึงเจ้าสิบ่เอาดอกน้อย บัดนี้เจ้าบ่มีสิทธิ์เลือก เพิ่นก็เอาคือเก่าหั่นล่ะ ปกติรุ่นนี้ลาวบ่ได้สนใจเลยเด้พี่น้อง รุ่นนี้เพิ่นก็บ่สน คันรุ่นนี้บ่ เตะถิ่มเลย ฝรั่งเขาบ่เอา มีแต่เฮาหั่นล่ะ ฝรั่งเขาสิเอาแต่รุ่นใหญ่ๆ ดอกใหญ่ๆ ดอกจะแม่นฟินเนาะพี่น้องเนาะ ส่ำนี่ก็ฟินแล้วนี่ เอ้ย นี่ดีนะที่เก็บว่าซั่นน่ะ เว้ย บ่ได้กินเหล้าคักๆแล้วนี่ หวังว่าพ่อแม่พี่น้องสิฟินนำมาดามเด้อจ้ะ ส่ำนี่ก็พาพ่อแม่พี่น้องม่วนฟินคือเก่า โอ้ย เห็ดหายากปานใดก็หามาเก็บให้หมู่เจ้าได้เบิ่งจนได้ เห็นบ่ นี่ คันฝนตกลงมานี่นะ ได้เก็บแท้ รอก่อนนะจ๊ะ ยังมีหวังอยู่เนาะ เพราะว่ามันกะ ประเทศ แต่ว่าเบิ่งสังเกตเบิ่งเห็ดเผิ้งหวานประเทศอื่นก็บ่ทันได้คักปานใดเด้ล่ะ เนาะ คักแต่เห็ดมันปู เพราะว่าอัน มันบ่ทันได้ออกเต็มที่เห็นไหมเนาะ มันก็สิออกมาไล่ๆกันนั่นล่ะ ถ้าฝนตกเนี่ยว้าย รอส่ำนั่นล่ะ รอให้ฝนตกคักๆเนาะ แต่ความจริงช่วงนี้มันก็ยามมื้อเช้ามันมีน้ำค้าง เห็นบ่ มันก็ยังเปียกๆ เห็ดมันก็เลยพอได้เกิดขึ้นมาให้เฮาได้เก็บอยู่เนาะจ้ะ โอเค นี่ล่ะ ได้ฟิน ได้พอหม้อแกงอยู่ เลิศๆ ดีนะ รอบนั้นมาเบิ่งยังได้เก็บให้พ่อแม่พี่น้องได้เบิ่งเนาะ ยังไคอยู่เด้อ ดีกว่าบ่มีแนวให้เบิ่งเนาะ ลางดอกงัดขึ้นมาแล้วมันก็ต้องเอาเด้ บ่เอาบ่ได้ นี่ดอกนี่แหม แต่เหลือตนเนาะ โอ้ย เอาไว้ซะ แนมบ่เห็นฮอดดอก มันติดมา มันติดกัน ลาวขาบ่ดี ลาวมาขับรถมาให้ ปวดหลัง แฟนแพทย์ลาวเป็นโรคปวดหลัง ยกหนัง โอ้ย หัวขาซ้ำ ยกนิดๆหน่อยๆก็บ่ได้ คนขาบ่ดี หลังบ่ดี พี่น้องเอ้ย แต่ว่าลาวก็อยากมานำ ก็อยู่บ้านก็สิบ่มีหมู่หั่นล่ะ เทิงอากาศมันดี เพิ่นก็อยากเลาะเนาะ พามา แบบว่ากินลมชมวิวไปเรื่อยๆ หากินข้าวกินน้ำแบบ คันหิวก็พากันจอดกินร้านอาหารจั่งซี้นะ นี่ออกไปนี่เดี๋ยวสิพากันไปกินข้าวแล้วก็ค่อยไปต่อเนาะจ้ะเนาะ พ่อแม่พี่น้อง จะสิพาไปเก็บหยังล่ะ แต่ว่าคลิปนี้ก็สิฝากไว้ส่ำนี้ล่ะ พาฟินส่ำนี้ล่ะ ย่างเลาะจนทั่วแล้วล่ะพี่น้อง ก็สิมีหลงตาอยู่แน่ล่ะ ก็ซ่างมัน เอาไว้ให้ผู้อื่นมาเก็บ เอาไว้เพิ่นใหญ่เนาะ เอาส่ำนี้ล่ะ พาฟินส่ำนี้ล่ะคลิปนี้พุ้นนะ ว้าว พ่อแม่พี่น้อง ได้พอแกงอยู่เด้อนี่ แกงใส่บักบวบ แกงใส่หน่อไม้เนาะ เนี่ย แซ่บๆ ไป ขอบคุณหลายๆเด้อ ที่เป็นกำลังใจให้มาดามเห็ด ขอบคุณหลายๆที่มาเก็บเห็ดนำกัน เห็ดน้อยเห็ดหลาย พ่อแม่พี่น้องก็เบิ่งให้มาดาม ขอบคุณหลายๆจ้ะ ที่เป็นกำลังใจ ให้มาดามเสมอมาเด้อจ้ะเด้อ เจอกันคลิปหน้านะคะ อยู่ดีมีแฮงสุผู้สุคนจ้ะ พ่อแม่พี่น้องจ้ะ เฮงๆ รวยๆ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินล้านไปเลยจ้ะ พ่อแม่พี่น้องจ้ะ ไปแล้วจ้า รักนะจุ๊บๆ สวัสดีจ้ะ เจอกันคลิปหน้าจ้า หมานๆๆ ฟินๆ คือเก่าเนาะจ้ะเนาะ บ๊ายบายค่ะ แถม ย่างออกมา เจองูแล้วมาเจอเห็ดหนังไก่ พ่อแม่พี่น้อง เอา รวมยอดไปเลยคลิปนี้ เอาทุกเห็ดที่กินได้จ้าเนาะ ไปแกงรวมกันแซ่บๆ งาม